ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇప్పుడైతే నేను యాప్ని మీకు చూపించబోతున్నాను. సారీ ఫ్రెండ్స్, ఈ యాప్ మనకు ప్లే స్టోర్లో అవైలబుల్గా ఉంది. నేను కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, అక్కడ నుండి డౌన్లోడ్ చేసుకోండి. లేదా ప్లే స్టోర్కి వెళ్ళి బ్యాటరీ అలారం అని చెప్పి సెర్చ్ చేయండి, మీకైతే ఒక యాప్ రావడం జరుగుతుంది. సో ఇప్పుడు మనం ఒకసారి ప్లే స్టోర్కి వెళ్ళి చూద్దాం. సో ఫ్రెండ్స్, చూడండి, నేనైతే ప్లే స్టోర్ ఓపెన్ చేశాను. ఇప్పుడు మనం సెర్చ్ చేద్దాం. కొంచెం ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, నేనైతే సెర్చ్ చేశాను. ఇక్కడ మనకు రిజల్ట్ అయితే వచ్చింది. సో ఫ్రెండ్స్, ఇక్కడ చాలా యాప్స్ అయితే వచ్చాయి. మనం ఫ్రెండ్స్, నేనైతే ఇప్పుడు యాప్ని చూపించబోతున్నాను. ఒక్క నిమిషం. చూడండి ఫ్రెండ్స్, ఇక్కడ ఛార్జ్ అలారం, ఫుల్ అండ్ లో బ్యాటరీ అలారం అని ఉంది కదా, దీనిపైన టిక్ చేయండి. ఫ్రెండ్స్, దీనికి రెవెన్యూ బాగానే ఉంది, రేటింగ్ కూడా బాగానే ఉంది. సో ఫ్రెండ్స్, మీరైతే ఈ యాప్ని ఇన్స్టాల్ చేసుకోండి. నాకైతే నేను ఇన్స్టాల్ చేశాను కాబట్టి ఓపెన్ అని ఉంది. ఫ్రెండ్స్, నేనైతే ఇప్పుడు యాప్ని ఓపెన్ చేస్తున్నాను. చూడండి ఫ్రెండ్స్, నేను ఇక్కడ యాప్ని ఓపెన్ చేశాను. ఫ్రెండ్స్, ఇక్కడ ఫుల్ అలారం ఎట్ 100% అని ఉంది. లో అలారం ఆఫ్లో ఉంది. ఫ్రెండ్స్, ఇదేం చేయండి అంటే మీరు లో అలారంని ఆన్లో ఉంచుకోండి ఎప్పుడైనా సరే. ఇది మీకు ఆన్లో ఉన్నట్టయితే మీకు బ్యాటరీ లో అయినప్పుడు అలారం అయితే రావడం జరుగుతుంది. మీకు వైబ్రేట్ కూడా వస్తుంది. ఫ్రెండ్స్, ఇక్కడ మనం ఛార్జింగ్ పెట్టి లేం కాబట్టి అది డిశ్చార్జింగ్ అని చూపిస్తుంది. Out of list. 5000 mAh. Max capacity. Li-poly. Technology. Good. Health. Not charging. Charge status. 3.9. Voltage. 47. Temperature. ఫ్రెండ్స్, ఇక్కడ మనం బ్యాటరీ టెంపరేచర్, వోల్టేజ్ ఇవన్నీ మనం చెక్ చేసుకోవచ్చు. 40%. 3.963 volts. Voltage. 47. Temperature. 20. 40%. Alarm level. Low battery alarm off. 100. 100%. 100. 100. Alarm level. Full battery alarm on. ఫ్రెండ్స్, ఇక్కడ ఫుల్ బ్యాటరీ అలారం ఆన్ అని ఉంది కదా, ఇది 100% అయినప్పుడు మనకు అలారం అనేది వస్తుంది. అంటే బ్యాటరీ 100% ఛార్జ్ అయినప్పుడు చూపిస్తుంది. దీన్ని మనకు నచ్చినట్టు కూడా పెట్టుకోవచ్చు. 100%. 100. చూడండి, ఇక్కడ నేను చేంజ్ చేస్తున్నాను. ఫ్రెండ్స్, ఒక్క నిమిషం. సారీ ఫ్రెండ్స్. అలార్మ్ లెవెల్. ఫుల్ బ్యాటరీ అలార్మ్ ఆన్. అలార్మ్ లెవెల్ 100%. 94%. 88%. 82%. 76%. చూడండి ఫ్రెండ్స్, ఇక్కడ నేను 76% అని పెట్టాను. అంటే ఇది మనకు 88% ఛార్జ్ అయినప్పుడు అలారం ఫుల్ అయిందని చెప్పేసి వస్తుంది. Battery alarm off. Alarm level 40%. 20. 40%. ఫ్రెండ్స్, ఇక్కడ అలారం లెవెల్ 40 అంటే లో బ్యాటరీ అలారం అయినప్పుడు 40%లో నేను పెట్టుకున్నాను. ఇది అంటే మనకు 20% వచ్చినాక లో బ్యాటరీ అని చూపిస్తుంది. చూడండి, ఇక్కడ 20% అని మీకు చూపిస్తుంది కదా. సో ఫ్రెండ్స్, యాప్ అయితే చాలా ఇంట్రెస్టింగ్గా ఉంటుంది, మీరు ఇన్స్టాల్ చేసుకోండి. డిస్క్రిప్షన్లో లింక్ ఉంది,
మీరు ప్లే స్టోర్ నుండి కూడా డౌన్లోడ్ చేసుకోవచ్చు. సో వీడియో ఇంతే. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కుదిరితే కామెంట్ చేయండి. Accessibility. బాయ్ బాయ్ నా. Accessibility menu.